के साज में हूँ, आंखें झुका के सुन ले मुझे तो, मैं तेरे दिल की आवाज में हूँ। तू हौसला है, तू है इरादा, आधी मैं तुझ में, मुझ में तो आधा। टूटू ना मैं भी, टूटे ना तू भी, मैं तेरा सपना, तू मेरा वादा। हाय मैं मर ही जाऊं जो तुझको ना पाऊं, बातों में तेरी मैं रातें बिताऊं। होठों पे लम्हा लम्हा है नाम तेरा है, तुझको ही गाऊं मैं, तुझको पुकारूं। सैयारा तो बदला नहीं है, मौसम जरा सा रूठ। এবার প্লিটের জন্য এইভাবে 2 ইঞ্চি 2 ইঞ্চি করে আমি মার্জিন টেনে নেব। এবারে মাঝ বরাবর দাগ দিয়ে দেবো। এইভাবে প্লিট এক জায়গায় করে ধরে নেব। এবারে মুখোমুখি রেখে কুচিটা এইভাবে দিয়ে নেব। এবারে সেলাই দিয়ে নিচ্ছি। এবারে উপর দিক থেকে এভাবে সেলাই দিয়ে নেব। নিচের কাপড়টা মাঝ বরাবর রেখে এখানে 1 ইঞ্চি উপর দিক থেকে রেখে দিয়ে সেলাই করে নিয়ে এবারে আমি পেতে সেলাই দিয়ে নেব। এবারে নিচের দিকে লাইনিং ধরিয়ে দিয়ে এভাবে পেতে সেলাই দেব। এবারে এদিক থেকে এইভাবে সবটা টাঁক দিয়ে নেব।